우리 동네 이거 지나가다가요. 제가 이 참깨 이거 그 전에 보니까 한 5월 12경에 이제 심기 시작하더라고요. 오늘 이제 한번 와봤습니다. 이게 어떻게 싹이 잘 났나 보니까 뭐 이런 뭐 한 발화율이 한 5, 60% 잘난 자리는 또 잘났는데 한 5, 60% 정도 난 것 같아요. 그래서 이게 참깨가 이건 유공비닐에다 이제 사람이 이제 심는 거 이제 그런 식으로 하는데 이제 몇 사람이 이제 심는 거를 이렇게 봤어요. 제가 지나가다가 보니까 이렇게 깨시 넣고 이렇게 훌쩍거리고 다니더라고. 그게 제가 이제 옛날에 1984년도에 처음으로 참깨 농사를 했어요. 서울놈이 고창 가가지고 거기가 고창군 부안면 종산리인데 거기 땅을 한 7,000평을 이제 제가 얻어가지고서는 난생 처음 참깨 농사를 했어요. 서울놈이 참깨가 어떻게 생긴지도 몰랐어요. 참깨 볶은 거나 먹었지 내가 참깨 농사가 뭔지 어떻게 참깨가 어떻게 생긴지도 몰랐는데 그때 이제 그거 개간지인데 한 7,000평 정도를 제가 이제 밭을 얻어가지고 개간지에서는 뭐 깨가 병이 없다느니 뭐 깨는 그런 데서도 잘 큰다는 그런 말을 이제 속아가지고 그 이제 개간지를 한 7,000평을 얻었어요. 그래서 한쪽짜리 한 1,000평 있고 나머지가 이제 6,000평이라고 했는데 몇 년 전에 거기를 이제 한번 가봤어요. 저 유튜브 찍으러 그거 올린 게 있어요. 거기 이제 찾아보면 부안면 북산리편 해가지고 그래서 거기서 이제 깨농사를 이제 처음 지었는데 그때 이제 유공비닐이 그때는 하얀 거 깔았어요. 하얀 걸 갖다 이제 20cm 간격으로 지금은 이거 이제 까만 비닐이지만 옛날에는 흰 비닐을 깔았어요. 그렇게 하고 그 당시에는 뭐 비닐 피복기니 뭐니 그런 게 일체 없었기 때문에 전부 삽으로 씌웠어. 삽으로요. 10,000평이고 100,000평이고 고창 그때 다 삽으로 씌웠어요. 아줌마들이. 이제 대나무 통나무 하나 끼워가지고 쭉 풀고 다니면 양쪽에서 이제 비닐을 이렇게 덮어 이제 삽으로 여자들이 다 해요. 그 남자들이 안 해요. 여자들이 다 해. 그래서 심어놓고 그때는 이제 한 농사 질지를 모르고 그 주변 사람들도 유공비닐은 처음 쓸 때야. 그때 막 유공비닐이 이제 깨밭에 보급될 때예요. 땅콩밭은 이제 비닐로 보급됐지만 참깨는 이제 그때 보급되기 시작했어요. 그래서 거기 아줌마들이고 뭐고 이제 뭐 다 그 동네 사람들도 옛날에는 깨를 갖다가 로타리 치고 그냥 깨시로 풀을 뿌렸어. 뿌리고 갈퀴로 긁었어요. 비닐을 씌운 게 아니고. 이제 그렇게 농사 져가지고 이제 푸른 메기는 이제 빨라져. 왜냐하면 깨가 많이 이제 되게 이제 올라오니까. 이제 그놈의 유공비닐을 씌워가지고 이제 허적거리고선 이제 해보니까 이게 싹이 안 나는 거예요. 그래서 이제 싹이 안 나가지고 이제 골치를 알았는데 그걸 이제 갑자기 이제 쏘아기가 이제 확 쏟아져가지고 땅이 이제 다져졌어요. 땅이 다져지니까 나머지 비닐 씌우는 거는 아줌마들이 그냥 애먹었지. 땅이 그냥 물이 척척하니까. 근데 의외로 거기가 싹이 잘 난 거야. 거기는 기가 막히게 났어. 비 오기 전에 심은 거는 안 나고. 그래서 이게 원인이 뭔가 봤더니 이게 땅을 갖다 다져줘야 되는구나. 그걸 이제 제가 깨달은 거예요. 그래서 그 다음에 농사 질 때는 이제 그 팀을 아줌마들이 한 20명이 왔는데 한 팀은 찍고만 가. 막가지로 이제 콱콱 도장 찍고 지나가고 한 팀은 한 7명은 이제 깨시를 이렇게 한번 딱 집으면 20알이 돼요. 한번 해보세요. 살짝 집으면 20개야. 그러면 하나, 둘, 세 번에 놓아서 딱 집고 하나, 둘, 셋. 그것도 한 팀은 세수대 갖고 다니면서 흙 이렇게 고랑에서 긁어가지고 쫙쫙 뿌려. 100% 나요. 100%. 기가 막히게 나. 파종기가 나오기 전에는 다 그런 식으로 했어요. 우리는 싹이 잘 나야 돼. 깨는요 싹이 이렇게 나면 조진 거야. 저 이제 떼우긴 떼웠는데 그 떼운 거하고 싹 난 거하고 사흘 이상 격차가 벌어지면 이제 큰 놈은 이렇게 올라서고 눌러버려. 이제 어린 놈은 얘 나중에 난 놈은 허당이야. 허망해요. 그래서 처음에 잘 나야 돼 깨는. 근데 이제
그 뒤로 이제 88년도에 제가 이제 안산깨를 처음 했는데 그거 가지깨가 그때 처음 보급됐어요. 근데 가지깨는 한 구멍씩 건너뛰어도 돼. 두 구멍 건너뛰어도 돼. 그럼 원래가 50cm, 60cm가 맞아요. 가지깨는. 그래서 이제 가지깨가 이제 그때부터 이제 보급되기 시작했고 안산깨가 지금까지도 사랑을 받는 이유가 그거예요. 가지깨라서 이제 저렇게 이제 드물게 나도 그렇게 큰 타격이 없다는 그 장점이 있어가지고 외대깨보다는 그 안산깨 그 뒤로 나온 게 이제 슈퍼안산. 근데 슈퍼안산은 키우기가 까닥스러워. 근데 그것도요 6월달에 파종하고 억제지 자꾸 치고 추비 위주로 하면요 그것도 수확량이 많습니다. 그래서 앞으로 구독자가 이제 10,000명 되려면 한 300명 남았는데 제가 10,000명 구독자가 되면요 한턱 이제 쏘겠습니다. 시작을 갖다가 한 집에 한 200g씩 정도 해가지고 일반 우편으로 한 30분 정도 그러면 한 6kg 정도는 제가 여유가 있으니까 슈퍼안산깨를 30분한테 순서대로 댓글 다는 순서대로 30분을 보낼 테니까요 200평 심은 분량은 돼요. 그게 200평. 이제는 백장구는 이제 많이 보급됐으니까 그게 이제 병에도 강하고 이제 해본 분들은 깨농사 이제 몇 년 경력을 쌓았으니까 이제 슈퍼안산으로 건너가셔도 돼. 그렇게 하면 이제 6월달에 심으면 이제 저기 말뚝 안 박아도 되고 깨도요 한 백장군보다는 한 50%는 더 나와. 우리나라 지금 깨 보급된 품종 중에 슈퍼안산이 제일 다수합니다. 지금 현재까지는. 그 나머지는 뭐 별로 건강한 만한 깨가 없습니다. 수줍깨나 슈퍼깨나 도복이 잘 돼서 대규모로 재배도 못하고 슈퍼안산 같은 거는 뭐 몇만 평이를 해도 뭐 상관이 없는데 슈퍼 태광 같은 거는 말뚝 치고 끈하고 나중에 풀르고 이러면요 인건비도 안 나와요. 하지 마세요. 텃밭이나 조그맣게 하는 거고 기름도 맛도 없어. 그래서 이제 그러고 제가 이제 10,000명 구독자가 되면 한번 쏘기로 하고 지금 한 300명 남았으니까 그때 하기로 하겠습니다. 예, 감사합니다.